11月3日 ，KBS 电视剧《心理的声音》制作发布会，在京畿道盆塘奈瓦大楼内举行。当天，该剧的主演李光洙、郑素敏、金大明、漫画原作者赵石等人出席了该发布会。《心理的声音》改编自同名人气网络漫画，比起描述日常生活中可能发生的事件，该作品则是选定一个主题后，针对那个主题做天马行空的想象，里面的故事非常夸张和搞笑。其中，李光洙在剧中饰演游手好闲的赵石，郑素敏则饰演女主人公爱凤。据悉，《心理的声音》将于11月先在网络上播出10集，每集10分钟的先行版，之后在 KBS 电视台播出。此外，李光洙的好友宋仲基和金钟国将客串出演该剧，引发大众的期待。被问到第一次担任电视剧主人公的感想，李光洙说：“부담도많이됐었어요예그래서촬영전에도감독님이랑도얘기많이나눴고요또촬영하면서정말실제가족처럼애봉이도마찬가지고도움정말많이받으면서촬영했고요촬영전에감독님이노출이조금있을거라고미리좀말씀을해주셔서어느정도마음의준비를하고있었는데저는그게상체노출일거라고당연히생각을했는데하체노출을반전이에요예네네예그래서그런것들이어느정도제가준비라면준비했었던것들이아닌가在这部剧中郑素敏将不顾形象饰演爱凤一角对此郑素敏表示처음에는이래도되나싶다가점점더욕심을냈던것같아요그런부분에서그리고감독님도나중에는조금이렇게말리시더라고요이거조금너무강한거아니에요그래요그정도중간에이렇게상대역할으로서약간정이떨어질정도로많이망가져줘서정말촬영하면서도너무너무재밌었어요오그정도로네그래서이게할때는너무재밌게막신이나서했는데사실끝나고나서직후에갑자기이렇게생각을하게어이게괜찮을까이거방송나가면약간이런생각을그때처음했던것같아요当被问到有没有看过原著漫画时，李光洙表示：“유일하게꼬박꼬박챙겨보는웹툰이마음의소리였었어요그리고제주변에도또마음의소리를좋아하시는분들이참많아서제가처음에마음의소리를하게됐다고주변분들한테얘기했을때사실그종국이형이너무너무축하해주고좋아해주셨는데또카메오로특별출연까지또해주셔서이자리에서또다시한번감사드린다고말씀드리고싶고요